এ রে, হুনলাম নু তুমি দুই চাইর ক্লাস পড়ছো, শিক্ষিত দেখিয়া বিয়া করলাম তুমারে। তুমি অখানতা চিন্তায় না নি, ইখান পত্রিকা। ও, তুমি কয় ক্লাস পড়ছো, ইখান আমার জানা আছে। পত্রিকা অখান ঠিক করো। হ্যাঁ? কিলা ঠিক করতাম? হায় রে হায়, ইখান উল্টা, কেউ দেখলে শরম পাইবায়। ও, আমিও তো কই, সবটা দেখি উল্টা উল্টা লাগে। না, চশমা উল্টি গেল? জি না, চশমা উল্টিছে না, অখান ঘুরাইয়া পড়ো। ঘুরিয়া তো ইয়া লাভ অইতো নায়, আমার দরকার। কিতা দরকার রে পুত? টেকার দরকার বা। আমারও দরকার বেটা, কুনুবায় দান পাইছো নি? আমি কই থাকি পাইতাম বা, তুমি দিতায়। ও বেহায়ার বাইচ্চা, আমার জীবনেও আমি বাপর গেছে টেকা খুজছি না। তুমার বাপে টেকা থাকলে না দিতা, সকালে পানি ভাত, দুপুরে ভর্তা, আর রাইত মুড়ি চাইরটা খাইয়া হুতি রইতা, হক্কলতা আমি জানি। ও হুনলায় নি তুমার ফুয়ার মাত, ইগে তো দেখিয়ার তুমার খাইছলত পাইলিছে। আমার খান পাওয়ায় তো ভালাউ অইছে, তুমার খান পাইলে তো উপায়ও আছিল না। ও, মাফু যুক্তি যুক্তি করিয়া আইছো না নি? টেকা নাই, হরো, হরো আমার সামনে থাকি। না কইলে অইতো নায় আব্বা, আমার দরকার। মাফ করো বাজান, বাংতি নাই। কিতা? আমি ফকির নি? তুমি আমারে ভিক্ষা দিতায় নি? এরে আব্বা। হ্যাঁ? বাজান কুনতা কইতায় নি? সবতা কিন্তু কই দিমু আম্মারে। হ্যাঁ? ও পুত, কয় টেকা লাগবো? ইখান বাজানরে কইতায় না নি? 1000-এ অইলে অই যাইতো, কিন্তু এখন 2000 লাগবো। হ্যাঁ? বাজেট বাড়লো কিলা? এত সময় মাতাইবার লাগি ইগুন ফিস। আর মাতিয়া লাভ নাই। এরে, নাইলে আরো বাড়বো, দিলাও। ওই, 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 হ্যালো। ও আছে ও 2000। ও পুত, বাবার বড় কষ্টর পয়সা রে বা। বুঝছো নি? হিসাব করিয়া খরচ করিও। বুঝছো নি? হিসাব করিয়া খরচ করিও। ও বেটা, মাইরে কিতা কইতে চাইছলে? ইখান কই দিলে বাপে আর টেকা দিবা নি গো, আরুয়ার ফুরি? বাপর লাখান অই যার দিন দিন। কিতা রে স্বামী, মুখ ইখান তোর হুরুমুরু অই গেল কেনে? কাম কাজ কিতা নাই নি? কটাই চাচা, আমার বড় সর্বনাশ অই গেছে। সর্বনাশ অই গেছে? হেই, আমারে কওয়া যাইবো নি? তুমারে কইতাম তো ডর করে রে বা, বাদে আমার লগে খিজালতি করবায়। এই, ইখান আমার অভ্যাস অইলেও খারাপ নায়, শিক্ষা আছে। কছাই কিতা? বইনগুর আখতা বেদনা ধরছে, লইয়া গেছলাম ডাক্তরো। ইন্না লিল্লাহ। এই, কিতা কইলো ডাক্তরে? ভর্তি করছি না মেডিকেল, ডাক্তরে কইলো অপারেশন লাগবো, বাক্কা টেকার দরকার রে চাচা। অপারেশন করাইতে অইলে তো রে বাবা টেকা লাগবো। এই, তুই কিতা মানষর বাড়িত পাড়া দেস নি? না দিলে অয় না রে বা, অভ্যাস নু অই গেছে। এরে হুন, চুরি চামারি ইতা ছাড়, আমি নিশ্চিত ইতা তোর পাপর ফল, তোর পাপ বালিক অই গেছে। অত রে বা তুমার খান শুরু করিলিলায়, পারো তে 20,000 টেকা দেও রে বা। আছে, ইতা সংস্থার টেকা, পারবে নি সময় মতো দিতে? ও বা, আগের বার তো 5000-এ 13,000 টেকা দিলাম, আমারে বেইমানিত পাইছো নি? এই, আস্তে মাত, আস্তে মাত বে, হারামজাদা, তুই তো আমারে সুদখুর বানাইলিবে। আচ্ছা, তবে আমি স্যারর লগে মাতিয়া দেখমু নে। আচ্ছা কটাই চাচা, কাইল একবার তুমার লগে মিলিমু নে, তে অনে যাইগি। ওই মিলিস, এরে হুন, ইতা কেউরে কইস না, নাইলে আমারে ঘুমাইবার লাগি দিত নায়। আর হুন, গরিবর লাগি কটাই মিয়া, বড় লোকর লাগি নায়। আর তুমার অতা খাইছলত বাদ দেও মে, নাইলে কটাই মিয়ারে পাইতায় নায়। আচ্ছা কটাই চাচা, তে আমি যাই। যা, যা, যা। হায় রে হায়, গরিবর দুঃখ দেখলে জানে কান্দে, স্যারর লগে মাততাম অইবো। কিতা কররায়? ভালা আছো নি? অয়, ভালা আছি। অত দেরি করলায় কেনে তুমি? ভাই বারইয়া গেছইন অউ মাত্র, অউ সুযোগে বারইয়া আইলাম। রাগ করছো নি? না, রাগ করিয়া পারমু নি? ঠেলা মারি মাতো কেনে? ইয়ে, কই ঠেলা মারলাম? আমি তুমারে ছইলাম নি? ও সোনা রে, ছোয়ার ইচ্ছা আছে না কিতা? কেনে, কুনু সমস্যা নি? বিরাট সমস্যা। ইতা পাসপোর্ট ভিসা সবতা ওকে অওয়ার বাদে। ওকে করতাম কিলাতে? তুমার ভাইরে কইছো নি? আমার ভাই মাটির মানুষ, আমি যেখান কইমু অখান। তুমি তুমার আম্মা আব্বারে রাজি করো। তুমার মনে মনে কিতা, আমার আম্মা আব্বা মাটির মানুষ নায় নি? কিলা বুঝতাম, হুনছি তুমার আব্বা যে ডাট্টা। আমিও তারার একমাত্র ফুয়া, আমি যেখান কইমু অখান। তে কাম আগাও, আমি অখন যাই। আর একটু সময় থাকো না। কটাই চাচা বাড়িত নি? ও কটাই চাচা। কে? ও, শামিম নি? কিতা রে বাবা? আইছলাম গো চাচার গেছে, তাইন ঘরো নাই নি? ও ভাই বারইয়া গেলা, এখনো আইছইন না। কিতা দরকার আমারে কও। না গো, তুমার গেছে কওয়া যাইতো নায়, সমস্যা আছে। সমস্যা? কিওর সমস্যা? ইখান কওয়া যাইতো নায়, সমস্যা আছে। দূর বেটা, কইলে ক, আর নাইলে যাগি ইখান থাকি। কিতা অইছে? কিতা রে শামিম? ওবা, কাইল যেন কইছলায়। হ্যাঁ? ওই, তোর বাড়ি দাওয়াতো যাইতাম। ও দেখ, আমি ভুলিও গেছি। দাওয়াত? কিওর দাওয়াত? এরে, তার মার মৃত্যুর তারিখ, বড় মুরগা এগু জবো করতে, নানি রে শামিম? দেখো বা, হারাক কারাক কিলা কথা বানাইলায়। এ বেটা, ই কথা আমারে কইলে কিতা সমস্যা আছিল? চাচি, মুরগা তো বেশি বড় নায়, আর আপনারে তুন কই চাচি, পুষাইতো নায় মুরগায়। আমি পাগলও নায় দাওয়াত খাবার। এই, এই, তোর চাচিরে কুন্তা কইছত টইছত নি? না বা, অত আড়ুয়া কইলায় নি আমারে, জবান টাইট আছে। ওই, টাইট রাখিস, টাইট রাখিস, নাইলে গলা বায়া থানাইয়া অলহম দেখিলিমু। যা, অখন যা, অখন যা, অখন যা। উদার না মাথা নিবেলা, চাচারে তুকাইয়া বাড়িত গেলা, কত হারাই গিয়ে যা। কটাই ভাইর ফুয়া নি রে? তফুর ভাইর ফুয়া নি রে? হে বেটা, আমার নাম তফুর আলী। চাচা ডাকতে পারস না নি? আমার একটা নাম আছে, ভাতিজা কইয়া ডাকতে পারো না নি? মাই গো মাই, বাপর লাখান ব্রিটিশ অইছত। তুমিও তুমার বাপর লাখান। আর কইস না, যাইতে কই? চক্কর মারাত, তুমার অসুবিধা আছে নি? দে রে বাবা, চক্কর দে। তে তোর বাপর ঠিকানাটা দিবে নি? সামনে গিয়া বামে দিয়া চক্কর মারিয়া সুজা চাইলে দেখবায় এখান বাড়ি, অউ বাড়ি কটাই মিয়ার। বাপ বেটা দুইওগু এক কাতারো রই গেছে। চউখে ঘুম নাই রে, কিতা করা যায়? মশায় নু কামড়াইয়া আমার ঘুম হারাম করায়। চউখে ঘুম নাই রে, চউখে ঘুম। কিতা লাগাইলায়? ঘুমাইবার দিতায় না? হায় রে হায়, আমি তো গান গাইয়া তুমারে ঘুম পাতাইরাম। আমার গান হুনার অত শখ নাই, গাইতে অইলে ছাদো যাও। হায় রে জিন্দেগি, কটাইরও গান হুনিয়াও তুমি পাগল অইলায়, ইখান কিতা ভুলি গেছো নি? ভুলছি না, বয়স গিয়া এখন বুড়ো অই গেছি। কিন্তু আমি বুড়ো অইছি না, এখনো গানো টান দিলে। ফুড়িন্তে লাইন ধরিলাইবা, নায় নি? কারেক্ট, এরে, বুড়ো অইলেও মনর কথা বুঝো দেখা যায়। আচ্ছা, একটা কথা জিগাই চাই। জিগাও, জিগাও, গানে গানে উত্তর দিমু। অউ যে আস্তা দিন ফাঁকাও, কাম কাজ কুন্তা করো না, সংসার চালাও কিলান? এরে হুনো, ই কথার উত্তর গানে গানে দেওয়া যাইতো নায়। আচ্ছা, তুমি কও চাইন, এই কথাখান আমারে ই জীবনে কতবার জিগাইছো? জিগাই তো, কিন্তু উত্তর তো পাই না। আইজও উত্তর পাওয়ার কুনু চান্স নাই। তুমি এক কাম করো, হবায় খাই থইয়া ঘুমাও। তুমার হিসাব অইলো তুমি খাইতায়, ফিনতায় আর ঘুমাইতায়। জি না, ইখান জানার অধিকার আমার আছে। তুমি কিতা করো, কিলা রুজি করো, কিলা সংসার চালাও, ইতা হক্কলতা জানার অধিকার আমার আছে। আচ্ছা, তে যাইবার আগে কইয়া যাইমুনে। অইছে এবলা ঘুমাইবার দেও। ওই, হাছা মাতলেও ঘুম আইও তুমার। হাছা মাতলেও ঘুম আইও। কি জাতর হাছা মাতরায়। হ্যাঁ, আল্লাহু আকবার। জানে ধরে না, জানে ধরে না গো ধন, ধন গো, অত হিসাব কিতাব লইয়া জামাই চালাইতে পারতায় নায়। আহ। আমি আর বাঁচি না। তো সুজানি, কোথায় হিসাব কিতাব পাইলি তে? মর্জিনা, ও মর্জিনা। কে? তুমি ইনো কিতা? আইলাম, তুমারে দেখার জানে কর। তুমারে না না করলাম, ইলা বাড়িত আইতায় না। ভাইয়ে দেখলে কিতা কইবা? তাইন কিতা আমারে চিনইন না নি? চিনলে কিতা অইবো? আমরার ইতা সম্পর্ক তো জানইন না, বাদে কুন বেড়া লাগবো। সব বেড়া ছুটাইতাম পারমু। আও। কই যাইতাম? মেহমান আইলে ঘরো নিয়া বুয়ানি লাগে, ইকানো হিকছো না নি? ইস, কি আমার মেহমান রে, যেবায় আইছো অবায় বাগো, ভাই আইবা এখন। বিকালে অপেক্ষা করমু, আইও। আচ্ছা, দেখা যাইবো নে, এখন যাওগি, জলদি যাও। আচ্ছা, তে যাইগি। এরে, আইও কিন্তু। আচ্ছা। এই, কিবা কিতা চাস? না ভাই, কিচ্ছু নায়। কুন সময় আইলায়? অউ মাত্রই আইলাম। এক কাম কর, আমারে চাইরটা ভাত দে। আচ্ছা দিরাম। হুন, আমারে না কইয়া কয়েকদিন কুনুবায়দি বারাইবে না। কেনে ভাই, কুনু সমস্যা নি? সমস্যা কুনতা নায়, অপারেশনের রুগী চক্করো দেখিলে। ইতা কিতা মাতো ভাই, অপারেশন? কার অপারেশন? কিওর অপারেশন? আমি কই কিতা আর হুনস কিতা? যা, ভাত ল গিয়া। আচ্ছা ভাই, আমি ভাত লইরাম, আও ঘরো আও। আছলাম গলাত ফাঁস লাগাইয়া, কইতাম কিতা আর কই দিছলাম কিতা। আম্মা, ও আম্মা, আম্মা। কিতা বেটা, কিতার লাগি ডাকস? আব্বা কই? আমি জানি না বে, কই গেছইন। আচ্ছা, আব্বার দরকার নাই, তুমি থুড়া টেকা দেও চাইন। হে বেটা, আমি টেকা কই পাইতাম? আমি রুজি করি নি? রুজি করা লাগে নি? আব্বার পকেট মারিয়া যেগুন দলা করছো, অন থাকি দিলাও। এ বেটা, তুই আমারে পকেট চুর পাইলে নি? নিজর ঘরো চুরি অয় না, ইটারে কয় জাগা বদলানি, অন থাকি দিলাও। এ বেটা, আমি ইতা করি না। আর করতাম যে, তোর বাপর পকেট আছে নি? পকেট নাই তে টেকা থইন কুনানো? তান পেটর ভিতরে। যেছাখান থাকি দিলাও রে গো, আমার টেকার দরকার, না অইলে অইতো নায়। কইলাম নু বেটা, আমার কাছে নাই, তোর বাপর গেছে যা। তাইন যে এক জাতর মা অইছইন, থুড়া টেকাও থাকে না তান গেছে। অখন বেটারে পাইতাম কই? ওরে বাবা, মায় খালি দিলেউ বালা, আর না দিলে মা বাদ। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। কিতা রে তফুর? তোর লাগাল দেখি আমি পাই না। পাইলিবা, খুব জলদিউ আপনার লগে দেখা কররাম। না রে তফুর আলী, ইলা তো কথা আছিল না। তুই তো আমারে স্যারর গেছে শরম দিলাইলে। এরে এক কাম কর, হুন, অউ নে, তুই স্যারর লগে মাত। আমি মাতা লাগতো নায়, আপনে তো মাতরাউ। আমি তোর বিপদ দেখিয়া আনিয়া দিলাম, মূল দেস না, মুনাফা গুনতে দিতে। মুনাফা কিতা বা কটাই চাচা? হায় রে হায়, এখনো আড়ুয়া রইলা রে বা, আসল পয়সারও বাড়তি অগুইন। তে তো লাভ কইতায় বা। এরে তফুর আলী, টেকা সুদো লাগাইছি না, ইতা সংস্থার টেকা, মুনাফা ক মুনাফা। অয়, অয়, অউ লাভ মুনাফা অগুন দিলাইমু 2-4 দিনর ভিতরে। দেখিস আমারে আটকাইস না, তোর বিপদ দেখিয়া দিছি, বলিস না না করলাম। আচ্ছা রে বো কটাই চাচা, ইতা বুলে সুদ নায় মুনাফা, আলার আলা সুদখুর। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। ও বেটি, তুমি শামিমর বইন না? জি অয় চাচা, বালা আছইন নি? অয় গো মাই, আমি বালা, তুমি বালা নি? জি অয়, আপনার দোয়ায় বালা আছি। যত দোয়া করছি গো মাই তুমার লাগি, তুমি বাড়িত কুনদিন আইলায়? বাড়িত আইলায় মানি? আমি তো বাড়িতউ থাকি। তুমার কমি গেছে নি অত জলদি? ও বেটি, বেশি কাটছে না মনো কয়, নায় নি? কিতা কাটছে বা? আমি তো কিচ্ছু বুঝিয়ার না। ও বেটি, তুমার অপারেশন অইছিল না নি? অপারেশন? জি না চাচা, আমার তো কুনু অপারেশন অইছে না। ইতা আপনারে কে কইছে? দেখরায় নি কত বড় বাটপার, দম ল রে শামিমর বাইচ্চা। চাচা, কিতা চিন্তা করইন? না, না, কুন্তা না, যাওগি, যাওগি, বাড়িত যাইতা যাওগি। কটাই লগে বাটপারি। টেকা তো তুই আইজু দিলেই তুই রে শামিমর বাইচ্চা। খাড়া, তোর বাড়িত। মর্জিনা? ও মর্জিনা। কিতা রে? তুই দেখি আমার বইনরে ডাকস। কিতা বিষয়? তুমি বড় ভাই, তুমার নাম ধরি ডাকতাম আছলাম নি? ইখান অবশ্য ঠিক। তে কিতার লাগি আইছস? আইছলাম আব্বারে তুকাইয়া। আব্বা আইছইন নি তুমাতান বাড়ি ভাই? এই, তোর বাপরে আইয়া আমার বাড়িত তুকাস। তোর মাত তো সুবিধার নায়। হাছা করি ক চাই, ব্যাপার কিতা? হাছাউ কইলিতাম নি? অয়, হাছাখান কইস, মিছা মাতিস না। আমি আবার মিছা মাত আঙ্গেজ করতাম পারি না। শামিম ভাই, আমি মর্জিনারে বালা পাই, আমি মর্জিনারে ছাড়া বাঁচতাম না। এই, উঠ, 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 উঠ। বালা পাস, বালা কথা। এর লাগি কিতা পাও ধরা লাগে নি? তুমি রাজি নি শামিম ভাই? রাজি অইগেলাম নে, কিন্তু। কিন্তু কিতা শামিম ভাই? আমার বইনরে বিয়া দিতাম করি আরক জাগাত তনি 1 লাখ টেকা আইন্না খাইলিছলাম। এখন তো চিন্তাত পড়ি গেছি। কুনু চিন্তা নাই শামিম ভাই, আমি তুমার 1 লাখ টেকা আনিয়া দিরাম, তুমি ফিরত দিলাইও। ইখান অবশ্য করা যাইবো, তবে সময় কিন্তু কম। আমি কাইল সকালেউ টেকা আপনারে আনিয়া দিরাম। খারাপ নায়, ভালা অইছে। চিনি কম দাও তুমরা, অউ বড় সমস্যা। আব্বা, তুমার ফুয়া কয়টা? হ্যাঁ? চিন্তা করো দেখি, আর কুনুবায় জন্মাইছো নি কয়েকগু? না গো ধন, চিন্তা কররাম বাঁশটা কত বড় অইতো পারে, আইজু ফুয়ায় যে ভেলকি মারে। বাঁশ নায় বা, হাছাউ কও, তুমার ফুয়া কয়গু? কেনে? আল্লায় দেওয়া এক ফুয়া আমার, এতে কুনু সন্দেহ নাই। তে তো ই সারা সম্পত্তি আমার একলা, নানি বা আব্বা? না রে বাবা, ইনো তুমার, আমার, তুমার মার, সবর সম্পত্তি। আল্লাহ মাবুদ, কইছি তুমিতাইন মরি গেলে বা। হে, দেখরায় নি? তুমার ফুয়ায় আমরারে মারিলা সম্পদর দায়। এ বেটা, কিতা কইতে কইলা? আন্তাজি মাতাইরে কেনে? আইচ্ছা তে, টেকা 1 লাখ দেও। ইন্না লিল্লাহ। এরে, আমার জীবনে আমি লাখ টেকা দেখছি না রে বাবা। তুমি হাজার পাঁচশোর বেটা, লাখ টেকা দি কিতা করতায়? একজনরে দিতাম। অউ হুনো বুড়বক ফুয়ার মাত, হুনলায় নি? এই বেটা, 1 লাখ টেকা নিয়া যে তুই দিতে, 1 লাখ টেকা কত টেকা অয়, ইখান জানোস নি? ইতা জানিয়া কিতা করতাম? টেকা 1 লাখ দরকার, না অইলে। হ্যাঁ? না দিলে মারবে না কিতা? না বা, টেকা না দিলে আমি মর্জিনারে হারাইলিমু। মর্জিনা? ইগু আবার কিগু? ও বেটা আফজল, মর্জিনা কিগু বে? এরে হুনো, বালা পাও বালা কথা, অইলে টেকা দি কিনি আনবায়, ইখান আমি মানতাম নায়। দিবায় নি না আম্মারে কই দিতাম? হ্যাঁ? হারামির বাইচ্চায় কিতা জানে আর কিতা কয় খালি কইলিতো, অখানউ তো জানি না। খালি কিতা লাগি ডর দেখায়। ও বেটা, খালি কস আম্মারে কিতা কই দিতে, কিতা জানোস ক চাই? এরে, ইতা হুনার দরকার আমি জরুরি মনো কররাম না। এরে, ও বেটা, টেকা লাগে আর দেখা লাগে, লাগউক আর না লাগউক, আমি যাইমু রে পুত, তুমার মর্জিনা আইতো, আমি মর্জিনারে আনিয়া দিমু। অইলে তুমার মুখখান বন্ধ রাখো। আইজউ যাইবায় কইলাম। আচ্ছা। এরে, কিতা এমন মামলত করছো যে লাখ টেকা দিতেও রাজি? হায় রে হায়, কটাই মিয়া ফাটাফাটর কিবা থামাই গেছে। তুমি আর যাতা মারিয়া নষ্ট করিও না। ওই পান এক জেরা দেও, এক জেরা দেও, আমি বেশি খাইরাম না গো, ধর। আসসালামু আলাইকুম মামা। ওয়ালাইকুম সালাম। ভাগনা আক্কেল আলী নি বেটা, কুন দিন আইলায়? গতকালকে আইছি মামা। আপনার শরীল ভালা আছে নি? আমার আর শরীল রে বা, কুনু রকম আছি। তে তুমি ভালা নি বা? ভালা আছি মামা। বাড়িত গিয়া তুকাইয়া আইলাম বা। ইয়া আল্লাহ রে পুত, কেউ তো বাড়িত নাই, তালা মারা। জি অয়, দেখছি। ওবা, ঘর বানাইছো না নি? কিলা বানাইতাম রে বাবা, খাইয়া বাঁচতাম পারলাম না। অয় রে বাবা, বুঝরাম, তুমার তো হুরুতা মুরুতা নাই, কিতা করবায়? তুমরা তো আছলায় বেটাইন, নিজর বিদেশো অইয়া খোঁজ খবর রাখো না। মামা, বর্তমানে বিদেশর অবস্থা খুবই খারাপ, বুঝছইন নি? আচ্ছা রে বাবা, তাহলে আমি যাই গি। আচ্ছা মামা, যাও। সালামু আলাইকুম। ওয়ালাইকুম সালাম। শামিম বাড়িত নি রে? ও শামিম। জি চাচা। কিতা রে? ও চাচা, টেকা তো পাইছি না রে বা চাচা। আরো কয়েকটা দিন দেরি অইবো রে বা চাচা আমার। এক কাম কর, 20,000 দেওয়া লাগের না। অউ তোর বইন অগু আমার ফুয়ার গেছে দিলা। ইলা 20,000 দিলাইমু কিলা? আফজলরে কইছে টেকা 1 লাখ দেওয়া লাগবো। টেকা 1 লাখ পাইতে কই? হে রুজি করে নি? এরে হুন, এগিয়ে আরগুরে ভালোবাসাবাসি করিলিছে। মানিলা, বাদ দে ইতা। না রে বা কটাই চাচা, আমি তাইরে বিয়া দেওয়ার লাগি আরো এক জাগাত তনে 1 লাখ টেকা আনছিলাম, হিখান তনে আমি ছুটা লাগবো চাচা। বুঝলাম ইতা মিছা মাতরে। এক কাম কর, আমার তো 20 তোর গেছে আছে, আরো কিছু দিয়া 50-র মিল করমুনে, আর না করিস না। ছি ভাই ছি, নিজর ভাই অইয়া বইনরে লইয়া ব্যবসা লাগাইছো নি? এই, তুই কেনে মাতরে কেনে? ইনো থাকায় তো তুমার আসল চেহারা খান্তা দেখলাম। তুমার পাপ বালিক অইগেছে ভাই, তুমি ধ্বংস অইযিবায়। হ্যাঁ, ঠিক কইছত গো মাই। আব্বা, আমার কিচ্ছু লাগতো নায়, আমারে আপনার পাও খানো থুড়া জাগা দিবা নি আব্বা? দেখছত নি, আমার ফুড়ি কত বালা, তুই হেলা হেলা খারাপ, নিজরে ঠিক কর, আমি বিয়ার ব্যবস্থা কররাম গো মাই, তুমি কুনু চিন্তা করিও না, কুনু চিন্তা করিও না। মর্জিনা, আমারে মাফ করি দিস রে গো বইন, আমি আসলে ইতা টেকার লুভো পড়িয়া গো বইন ইতা করছি। এ, আক্কেল আলী দেখি। জি অয় শামীম ভাই, কিতা কররায়? অয়, বালা আছি। কুনদিন আইলে রে ভাই? গতকালকে আইছি ভাই। ভাই, মর্জিনায় কিতা করের, বালা আছে নি? অয়, আছে বালা। ইবায় কই যাইতে? রওয়ানা দিছলাম তুমার তানর বাড়ি যাইতাম। চলো, ভাবির আতর চা এক কাপ খাই আই। ভাবি? ভাবি পাইতে কই? কেনে শামীম ভাই, বিয়া করছো না নি? না রে ভাই, আমরা ভাই বইনের সংসারটাই চালাইতাম পাররাম না, বিয়া কইরা বউ খাওয়াইতাম কিলা রে ভাই? বউরে খাওয়ানি লাগে না শামীম ভাই, রিজেকর মালিক আল্লাহ। আচ্ছা, ইতা বাদ দেও, মর্জিনারে কুনানো বিয়া দিছো? এখনো রে ভাই বিয়া শাদি দিতাম পারছি না, তবে আলাপ সালাপ চলের কয়েক জাগাত, দেখি আল্লায় কিতা করইন রে ভাই। ও কিতা কইন ভাই, এখনো তাইরে বিয়া দিছইন না? ইতা কিতা কইন ভাই? কটাই চাচা, ঘরো নি বা? ও কটাই চাচা। এগুলো বল। কিতা রে তফুর? কুনু দরকার নি? না, থুড়া টেকা যে নিছলাম বা, অগুন তো লাভ দিতাম আইছি। ধুর, ধুর, আল্লার বেটা, লাভ কিতা রে? ইগুন তোরে আমি আওলাদ দিছি, যেদিন পারস অউদিন দিবে নে, যা পারস দেখি। আওলাদ দিছো? কাইল লাভ খুঁজলায় বা। ইতা কিতা হুনি গো? তুমি কিতা সুদর ব্যবসা করো নি? অউ বার অইলো আসল কথা। এই, এই, আসল কথা কিতা রে? টেকা কিন্তু কম নিছত না। কটাই চাচা, আইজ তুমার পাপ বালিক অইগেছে। আইজ সব হিসাব নিকাশ দেও। এই শামীম, কিতা কইতে চাইরে? আমারে যেন 20,000 টেকা দিছলায়, অগুইনতার লাভ দেওয়াত আইছি। এরে, ইতা কিতা? হাছা কথা কইবায় নি আমারে? আমি কইরাম চাচি। হে? আক্কেল আলী, কুনদিন আইলায় বেটা? চাচারে দেখি কুনতা কইলায় না। কইয়া আইলে তো ইলা দেখতাম পারলাম না অনে বা তুমার ই লীলা খেলা। মানে, মানে। ই মানে মানে করো কিতা তুমি? ও আক্কেল আলী, কিতা অইছে? আমারে খুলিয়া কও চাইন রে বাবা। চাচি, লন্ডন আমরার একটা দরিদ্র ফান্ড আছে, যে ফান্ড থাকি গরিব অসহায় দেখিয়া আমরা নিজর কিছু মানুষরে আমরা সহায়তা করি। আর ই ফান্ডর সব টেকা অইলো জাকাতর টেকা। জাকাতের টেকা? অয় শামীম ভাই, আমি তুমারে ঘর বানানির টেকা দিছি, মর্জিনার বিয়ার লাগি আমি 3 লাখ টেকা দিছি। আমার একমাত্র মামু তফুর আলী, তান বাইচ্চা কাইচ্চারে লইয়া থাকার লাগি তানরে 2 লাখ টেকা দিছলাম একটা ঘর বানাইবার লাগি। এক টেকাও কেউ পাইছইন না। আর ই সব টেকা দিছলাম আমি কটাই চাচার গেছে। ইতা হাছা নি গো? আরো হুনউক্কা, আমি জানতাম পারছি গরিব অকলরে আমি যে জাকাতর টেকা দিছি, তাইন টেকা দিছইন ঠিকউ, কিন্তু তাইন তান টেকা কইয়া দিছইন, সুদো দিছইন টেকা। গরিবরে আরো গরিব করছইন আর তান পেট ভরছইন। ছি, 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 ছি। আমার ভাবতেও অবাক লাগে, তুমি আমার জামাই। ও আক্কেল আলী, ইতা খবর তুমি পাইলায় কিলা? আমি আব্বা। হে? ওই হারামির বাইচ্চা, আমার অউ ডাকাতিখান করতে আছলে নি? আব্বা, কেউ মাতলেউ কও, পাপ বালিগ অইগেছে, কিন্তু তুমি নিজেও জানো না, তুমার পাপ সীমা ছাড়িচ্ছে। ছি, কটাই চাচা, শেষ পর্যন্ত অউ জাকাতের টেকা খাইতে আছলা নি মাইরা? ও বেটাইন, পশুয়ে যখন পায়খানা খায়, তখন আর বাদ বালা তুকায় না রে বাবা। আমিও পশু অইগেছি, আমারে তুমরা মাফ করি দিলাও। মাফ আমরার গেছে নায়, আল্লার গেছে চাও। আর যারার হক মারিয়া খাইছো, তারার হক ফিরাইয়া দেও। আমি সবর হক ফিরাইয়া দিলাইমু, তবে প্রবাস থাকি যেরা ইভাবে গরিব অকলরে সাহায্য করইন, আর আপনারা সচেতন থাকবা। আমার লাখান বেইমান আর অসভ্যর হাতো যুদি তার গরিবর হক পড়ে, তে তার হক ফিরত পাইতো নায়।